Ropes Organization, Folk Art Foundation, Indian Trust, Special Coaching to 8th, 9th and 10th Class, Digital Virtual Learning. Bangarupalam, Palamanur, Gangavaram, and Pedipanjani Mandals, Chittoor District, Andhra Pradesh. Dhanasekharan, Chairman. Dr. Sri Lata, Director. Hello everyone, welcome to Ropes Organization. My name is Mohan. I am going to teach mathematics. Today's video, lo manam exercise number 2.5 lo unnatundi 4th, 5th, 6th questions. Ante 4th questions nu 4th question nunchi aithe discuss cheskundam. So 4th question osaru chudandi, easy question anamata. First question lage untundi, kaakapothe first question complete ga ela undadu. So 4th question koncham easy ante direct ga cross multiplication chesi answer cheseyadame. So chudandi, x minus 5 by 3, x minus 5 by 3, by 3 is equals to x minus 3 by 5. So, question chodani kuda chala gammatuga undannamata. Ante x minus 5 by 3, x minus 3 by 5. Ante pilavadaniki, okay na, question ni pronounce cheyadaniki. Direct cross multiplication cheyadam, that is 5 into x minus 5 is equals to 3 into x minus 3. 3 into x minus 3. Inga meeku telisindi 5 into x minus 5 into 5. 5 into x, 5x minus 5 5s are 25. 3 into x, that is 3x minus 3 3s are 9. X terms anta oka chota raaskodam. 5x minus 3x is equals to right hand side minus 9. Left hand side on a plus 25 side is there, sorry, minus 25 right, left hand side, right hand side is equal to plus 25. 5x minus 3x, that is 2x equals to minus 9 plus 25, that is 16. X equals to 16 by 2, that is x equals to 2 1s are 2 8s are. So answer is 8. So chala easy ga ite manako answer raavadam jarigindannamata ee particular 4th question ki. సరే మరి ఫిఫ్త్ క్వశ్చన్ ఒకసారి చూద్దాం, అది ఎంత టైం తీసుకుంటుందో అండ్ ఎంత స్పేస్ తీసుకుంటుందో కూడా. సో ఫస్ట్ ఆఫ్ ఆల్ 3t మైనస్ 2/4, ఫస్ట్ ఆఫ్ ఆల్ 3t మైనస్ 2/4 ఫిఫ్త్ క్వశ్చన్. 3t మైనస్ 2/4 మైనస్ 2t ప్లస్ 3/3, 2t plus 3 by 3 equal to 2/3 minus t అని అయితే ఇవ్వడం జరిగింది. ఫస్ట్ అయితే లెఫ్ట్ హ్యాండ్ సైడ్ 4కి 3కి ఎల్సిఎం చేయాలి. 4 3s are, that is 12. సో ఎట్లా 4 3 కో ప్రైమ్ నెంబర్స్ కాబట్టి మనము న్యూమరేటర్ కోసం క్రాస్ మల్టిప్లికేషన్ చేస్తాం. చూడండి, 3 ఇంటూ 3t మైనస్ 2 మైనస్ ఉంది కాబట్టి 4 ఇంటూ 2t ప్లస్ 3. ఓకే, 2t ప్లస్ 3 ఇస్ ఈక్వల్స్ టు, ఇక్కడ కూడా చూడండి టీని టీ బై 1 అని రాసుకోవచ్చు. 2/3 మైనస్ టీ బై 1, 3కి 1 కెల్సియం 3. ఇంకొక విషయం కూడా చెప్తున్నా చూడండి, డినామినేటర్స్లో ఒక నెంబర్ 1 అయితే ఆ 2 నెంబర్స్ కెల్సియము ఆ అనదర్ నెంబర్ అవుతుంది. న్యూమరేటర్కి మనం క్రాస్ మల్టిప్లికేషన్ చేయొచ్చు. 1 ఇంటూ 2 దట్ ఈస్ 2 మైనస్ 3 ఇంటూ టీ దట్ ఈస్ 3t. ఓకే, సో ఇక్కడైతే మనం సింప్లిఫై చేద్దాం. 3 ఇంటూ 3, 3 3s ఆర్ 90, 90 మైనస్ 3 2s ఆర్ 6. ఇక్కడ మైనస్ ఉంది, మైనస్ ఇంటూ ప్లస్ మైనస్, 4 2s ఆర్ 8t మైనస్ ఇంటూ ప్లస్ మైనస్, 4 3s ఆర్ 12/12 ఇస్ ఈక్వల్స్ టు 2 మైనస్ 3t/3. ఇప్పుడు చూడండి 90 మైనస్ 80 దట్ ఈస్ 1t, దాన్ని మనం టీ అని రాస్తాం. మైనస్ 6 మైనస్ 12 దట్ ఈస్ మైనస్ 18/12 ఈక్వల్స్ టు 2 మైనస్ 3t/3. సో చూడండి ఈ క్వశ్చన్ కూడా ప్రీవియస్ క్వశ్చన్ లాగా అయిపోయిందన్నమాట. ఇప్పుడు క్రాస్ మల్టిప్లికేషన్ 3తో ఈ వాల్యూని 3 ఇంటూ టీ మైనస్ 18 ఇజ్ ఈక్వల్ టు 12 ఇంటూ 2 మైనస్ 3t. ఓకే, 3 ఇంటూ టీ దట్ ఈస్ 3t మైనస్ 18, 3s are 50,
4. Is equals to 12 into 2, that is 24 minus 12 threes are 36. So ikkada venakala manaki aa letters undadu valla meeku kariga kanipichakochu andavalla pakkana raastunnanu chudandi. So ippudu 3t minus 54 equal to 24 minus 12 threes are 36. So ippudu t terms anta oka chota raaskundam. 36t ikkada, okay. 3t minus 36t left hand side chusinatlayite plus 36t equals to 24 plus 54. 36 plus 3, that is 39t equals to 24 54 anamata. So 4 4 8 5 2 78. T is equals to 78 by 39. So 39 2s are 78 వస్తుంది. ఐడియా రాని వాళ్ళకి రెండింటిని గమనిస్తే 3 తో డివైడ్ అవుతుంది అని మనకి అనిపిస్తుంది అన్నమాట. కాబట్టి 3 తో క్యాన్సిల్ చేద్దాం. 3 2s are 6, 3 6s are 18, ఓకే. 3 1s are 3 3s are, మళ్ళీ చూడండి 13 1s are 13 2s are. సో ఎలా అయినా మనకు వచ్చే ఆన్సర్ అదే, t ఈక్వల్స్ టు 2 అయితే మనకు రావడం జరిగింది అన్నమాట. ఓకే, అదేవిధంగా నెక్స్ట్ క్వశ్చన్ అయితే చూసేద్దాం. నెక్స్ట్ క్వశ్చన్, సిక్స్త్ క్వశ్చన్ చూడండి. m మైనస్ 1 బై 2 ఈక్వల్స్ టు 1 మైనస్ m మైనస్ 2 బై 3 అని అయితే ఇవ్వడం జరిగింది. సో చూడండి, m మైనస్ 1 బై 2 m minus m minus 1 by 2 is equals to 1 minus m minus 2 by 3. 1 minus m minus 2 by 3, okay. ఇప్పుడు m ని m బై 1 అని, ఇక్కడ 1 ని కూడా 1 బై 1 అని రాసుకుంటాం. 1 కి 2 కి ఎల్సిఎం మీ అందరికీ తెలిసిందే 2 అవుతుంది. ఎప్పుడైతే 1 వచ్చిందో న్యూమరేటర్కి, ఈ సిచ్యువేషన్లో కూడా మనము క్రాస్ మల్టిప్లికేషన్ చేయొచ్చు అన్నమాట. 2 ఇంటూ ఎం 2m మైనస్ 1 ఇంటూ ఎం మైనస్ 1, ఇక్కడ చూడండి మైనస్ ఉంది కాబట్టి బ్రాకెట్ పెట్టుకుందాం. 1 ఇంటూ ఎం మైనస్ 1, దట్ ఈస్ ఎం మైనస్ 1 ఈక్వల్స్ టు 1 కి 3 కి ఎల్సిఎం 3. సో న్యూమరేటర్కి 3 1s are 3 మైనస్ 1 ఇంటూ ఎం మైనస్ 2 ఎం మైనస్ 2, అక్కడ మైనస్ ఉంది కాబట్టి బ్రాకెట్ పెట్టాను. 2m మైనస్ అప్లై చేసినట్లయితే మైనస్ ఎం మైనస్ ఇంటూ మైనస్ ప్లస్ 1 బై 2 ఈక్వల్స్ టు 3 మైనస్ ఎం మైనస్ ఇంటూ మైనస్ ప్లస్ 2 బై 3. 2m మైనస్ ఎం, దట్ ఈస్ 1m ప్లస్ 1 బై 2 ఈక్వల్ టు 3 ప్లస్ 2 5 మైనస్ ఎం బై 3. క్రాస్ మల్టిప్లికేషన్, 3 ఇంటూ ఎం ప్లస్ 1 ఈక్వల్ టు 2 ఇంటూ 5 మైనస్ ఎం. సో 3 ఇంటూ ఎం ప్లస్ 1, దట్ ఈస్ 3m ప్లస్ 3 1s are 3, 2 5s are 10 మైనస్ 2m. యాజ్ యూజువల్ ఎం టర్మ్స్ అంతా మనం ఒకచోట రాసుకుంటాం. దట్ ఈస్ 3 ఇంటూ ఎం 3m, సో ఇక్కడికి ఒక పోర్షన్ 3m ప్లస్ 2m ఈక్వల్స్ టు రైట్ హ్యాండ్ సైడ్ 10 ప్లస్ 3, ఇట్ బికమ్స్ మైనస్ 3. 3m ప్లస్ 2m, దట్ ఈస్ 5m. 10 మైనస్ 3, దట్ ఈస్ 7. m ఈక్వల్స్ టు 7 బై 5. సో దిస్ ఈస్ ద ఆన్సర్ ఫర్ దట్ క్వశ్చన్. సో ఈ వీడియోకి ఇక ఇంతే. రిమైనింగ్ క్వశ్చన్స్ అంటే 7th క్వశ్చన్ నుంచి 10th క్వశ్చన్ వరకు మనము నెక్స్ట్ వీడియోలో అయితే డిస్కస్ చేసుకుందాం. ఇప్పుడే చెప్పినటువంటి ఎక్స్ప్లెనేషన్ మీద మీకు ఏమైనా డౌట్స్ ఉన్నట్లయితే మీరు కామెంట్ సెక్షన్లో తెలియజేయండి. అదేవిధంగా వీడియోలో ఉన్నటువంటి కంటెంట్ మీకు బాగా అర్థమైనట్లయితే వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, ఫస్ట్ టైం చూస్తున్న వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.